Kwrak salo Vivekananda Moncho bai naikoljak Tripura Rail Hawker Association bai songchajak pandao manjakha hasteni lukurokni khachuksa ojama Biplab Kumar Deb. O pandao baithangni kok narwkmani bisingtwi BJP haphangni hamkraini samung bwtangno tisakha, aboni logio yaksi bodol tei Congress bodolni kokroknobo sawi borok kainwi bodolno kulkha bo. Tripura hasteni lukurokni bagwi Montri Bokhorok Narendra Modini chaitokmung tei naithothok kok narwkmarokno sawi khwnarwkha Rajya Sabhani MP. O BJP haphang lukurokni khani haphang hwnwi Biplab Kumar Deb sakha. Baithangni haphang tabuk lukurokni haphang hwnwi sakha bo. সরকার আগেও ছিল, এখনো আছে। দুইয়ের মধ্যে পরিবর্তন কি? দুইয়ের মধ্যে পরিবর্তন, এই সরকারটা বাস্তবে আম আদমির সরকার, জনতার সরকার। মানুষের হৃদয়ের সরকার। আজকে যদি কংগ্রেস বা অন্য দলের সরকার হতো, তো তাদের প্রধানমন্ত্রীর নামে করে দিত, তাদের নেতার নামে করে দিত। কিন্তু পরমবীর চক্র যে পেয়েছে আমাদের বীর সৈনিকরা, আর্মিরা, অফিসাররা, তাদের নামে একটা শহীদ মিনার বানিয়ে রাখা হয়, কিন্তু তাদের নামে 21টা দ্বীপের নামাকরণ করে দেওয়া। Swkangni haphangni jorao chadabajni tongmungno belaino kulkha bo. অথচ আগে যে সরকারটা ছিল, সেটা প্রতি ব্যক্তি, প্রতি ফ্যামিলি থেকে চাঁদা নেওয়ার এই কর ব্যবস্থার সরকার ছিল। আমরা অনেক সময় হয় কি, 2018 থেকে ভারতীয় জনতা পার্টির সরকার দেখছি, কিন্তু তার বাবাকে যদি সে গিয়ে বলে, তার বাবা বলবে, "তুমি তাদের চক্করে পড়বে না", কারণ তার বাবা জানে সিপিএম কোনোদিন কাউকে কোনো কিছু দেয় না, নিতে জানে। Gonotontro o borok rok langma tongsak tongya tei achukthai bini uklogo thango hwnwi Biplab Kumar Deb sakha. Swkangni yaksi haphang tei Congress haphang baithangni hamkrai bai naikoljak haphangno norwi khibikha tabukni lukurokni haphang BJP ni haphang. 14ই মে 2022 পর্যন্ত মুখ্যমন্ত্রী ছিল, তারপর ডক্টর মানিক সাহা এসছে। তাহলে ব্যক্তি স্থায়ী হয় না, পদ স্থায়ী হয়। আর পদ গণতান্ত্রিক ব্যবস্থার অঙ্গ। তাহলে যখন কংগ্রেসের সরকার থাকতো, কমিউনিস্টের সরকার থাকতো, তখন ব্যক্তিকেন্দ্রিক সুবিধা দেওয়ার ব্যবস্থা। যখন ভারতীয় জনতা পার্টির সরকার এসছে, Hasteni hamkraini bagwi Montri Bokhorok Narendra Modini chaitokmungni kokrokno tisakha Biplab Kumar Deb. Bo sakha, Montri Bokhorokni chaitokmung bai hasteni 3,50,000 ni sai kwbangmano lukurok paka nokbo mankha hwnwi bo sakha. নিয়ম চেঞ্জ করে টিনের ছাদ হলেও প্রধানমন্ত্রী আবাস যোজনার ঘর পাবে, তার প্রাবধান নরেন্দ্র ভাই মোদী করেছে। আর এই প্রাবধান করার পর আমরা কত ঘরকে সিলেক্ট করেছি? এই প্রাবধান করার পর ত্রিপুরাতে প্রায় 3.5 লাখ ঘরকে চিহ্নিত করে যার রিপোর্ট পাঠানো হয়েছে। আর তার মধ্যে বড় মাত্রা 2.5 লাখের উপরে তো স্যাংশন চলে এসেছে, আরো 60,000 স্যাংশন চলে আসছে। তার মানে যদি টিনের ছাদকে না দেওয়া হতো, তাহলে বেশি থেকে বেশি ত্রিপুরাতে মাত্র 70,000 ঘর হতে পারতো, তার উপরে যেতে পারতো না। আর আজ 3.5 লাখ ঘরের অনুমোদনের জন্য কেন্দ্র সরকার সার্ভে করে রিপোর্ট পাঠিয়েছে রাজ্য সরকারের মাধ্যমে। আমি তার জন্য বলি, কাজ আগেও হতো, এখনো কাজ হয়। এখন কাজ খানাপূর্তির জন্য হয় না, মানুষের জন্য হয়। CPIM bodolni thwngrwng hapharno kolwi Biplab Kumar Deb sakha, hasteni kwrwi lukurokno twiwi babra achukna bagwi sal kolokma romwi borok thokaikha. পুরো দুনিয়াতে যদি কেউ শাসন করে, কমিউনিস্টরা করে। মেহনতি মানুষের ডাক যদি কেউ দেয়, কমিউনিস্টরা দেয়। খেতমজুরের ইউনিয়নের ডাক যদি দেয় কেউ, কমিউনিস্টরা দিত। তার বদলে কি পেয়েছিল 25 বছর যাবত লাগাতার সরকার, তার আগে 10 বছর সরকার? খেতমজুরের নামে অনেক স্লোগান হয়েছে, খেতমজুরের ইউনিয়ন হয়েছে, চা বাগানীদের নামে বহু ইউনিয়ন হয়েছে, কিন্তু তার পরিবর্তে কি কিষাণ সম্মান নিধি 6000 টাকা পেয়েছে কমিউনিস্টের সময় অ্যাকাউন্টে? পায়নি। তার বদলে কি এফসিআই এর মাধ্যমে প্রকিউরমেন্ট ধান করা, পেডি প্রকিউরমেন্ট, তার ব্যবস্থা হয়েছে? হয়নি। অথচ আমরা খেতমজুর ইউনিয়নের ডাক দিই না। BJP haphangni jorao hukbar rokni hamkraini kokrokno sawi khwna rikha Biplab Kumar Deb. Bureau Report, Kokkhorang.